హలో అందరికీ వెల్కమ్ టు అనుషాస్ రూమ్ లైన్. సో ఈరోజు మరొక జ్యువెలరీ ప్యాకింగ్ చేస్తున్నాను. సో డైలీ నాకు వీడియోస్ చేయడానికి కుదరట్లేదు, బట్ స్టిల్ ఇప్పుడు మీ అందరు ట్రస్ట్ కావాలి కాబట్టి చాలామంది ఎంక్వైరీస్ చేస్తున్నారండి. సో ప్లీజ్ క్యాష్ ఆన్ డెలివరీ అయితే లేదు, ఓన్లీ ఆన్లైన్ ఆప్షన్ ఉందండి. సో మీ అందరికీ ట్రస్ట్ చేసే ఇష్యూస్ ఉన్నాయి కాబట్టి, అంటే ఆన్లైన్ అంటే చాలామంది వెనక్కి వెళ్ళిపోతున్నారు. సో అందుకని ప్యాకింగ్ వీడియోస్ కూడా పెడుతున్నాను. ఇది హారం అండి, హ్యాండ్ మేడ్, ప్యూర్ ఒరిజినల్ క్రిస్టల్స్ ఉంటాయి అండ్ ప్యూర్ బీడ్స్ ఉంటాయి అనమాట. సో మన దగ్గర అయితే హోల్సేలింగ్ ప్రైస్లో ఇస్తున్నాము. సో వీటికి ఇయర్ రింగ్స్ అయితే ఇలా పేరప్ చేసాము, వన్ ఆఫ్ కస్టమర్ ఆర్డర్ అనమాట ఇది. సో ఇప్పుడు ప్యాకింగ్ చేయాలి నీట్గా. సో హారం వచ్చి ఇలా వస్తుంది. అండ్ శారీ అడుగుతున్నారు, ఈ శారీ చాలామంది అడిగారు. సో అందుకని మీ అందరి కోసం ఇది కోటా శారీ అండి. ఇది మంచి ఆల్ ఓవర్గా ఎంబ్రాయిడరీ వర్క్ అయితే వస్తుంది, కంప్లీట్ మనకి ఇట్లా బార్డర్ అయితే వస్తుంది. అండ్ బ్లౌజ్ వచ్చి ఇలా వస్తుంది అనమాట. సో ఈ శారీ పోస్ట్ చేసినప్పుడు చాలామంది క్వాలిటీ అడుగుతున్నారు, అందుకని ఈ శారీ చూపిస్తున్నాను. కావాలనుకున్న ఆర్డర్ ప్లేస్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.